వాహనాల్లో చిన్న వాహనం చెప్పగానే మనకి నానో గుర్తొస్తుంది. ఈ నెల 16వ తారీఖున ముంబైకి చెందిన పీఎంవి ఎలక్ట్రిక్ సంబంధించిన కంపెనీ వారు 16వ తారీఖున నవంబర్ 16న మైక్రో ఎలక్ట్రిక్ వాహనాన్ని విడుదల చేయనట్టు ప్రకటించింది. దీనికి EMS-E అని ఒక పేరు పెట్టింది. ఇది ప్రయాణం చేసే కారుగా దీన్ని విడుదల చేస్తున్నారు. అయితే దీనికి 4 నుండి 5 లక్షల వరకు ఉంటుందని, ఈ కారు ఉత్పత్తిని త్వరలోనే మొదలు పెడతామని, ఈ కారు ఒకసారి ఛార్జ్ చేస్తే 120 నుండి 200 కిలోమీటర్ల దూరం ప్రయాణం చేస్తుందని, 4 గంటల్లోగా బ్యాటరీ ఛార్జింగ్ కూడా అవుతుందని తెలియజేశారు.